ইজতেমার লাগি দোয়া করউক্কা, আল্লাহ তাআলায় ইজতেমারে সফল করতা। ইজতেমাত আমরার যে সকল মুবাল্লিগিন ভাইরা গেছইন, বড় আবেগ লইয়া গেছইন, আর ই ইজতেমাটা অইলো সঠিক ইজতেমা। যে ইজতেমা বর্তমানে টঙ্গীর ময়দানে অইতাছে, ইটা সঠিক তবলিগিওয়ালা অকলর ইজতেমা। কও না, সঠিক তবলিগিওয়ালা অকলর ইজতেমা। পরে যে ইজতেমা অইবো, ইটা তবলিগিওয়ালা অকলর ইজতেমা না, ইটা অইলো তারার দলের ইজতেমা। কও না, ইটা অইলো তারার দলের ইজতেমা। এই টঙ্গীর ময়দানে তারা তাবলিগি জমাতের এরারে মারছে না মারছে না? মাতো না? আমরার এলাকাত অনেক আছইন যারা মাইর খাইছইন, প্রত্যক্ষদর্শী। মারে, মারে, একবারে মারে, তে আরক বেটায় কয়, "এই, এরে মারিস না, এ তো তবলিগ করে।" কয়, "আলিম নি, আলিম নি?" কয়, "আলিম।" কয়, "আলিম, আলিম", এর লাগি তারে বেশি মারে। মারছে তো মারছে, লেংটা করিয়া মারছে। তবলিগি এরা কিতা মারে নি? মাতো না? তবলিগি এরা মারে নি? মাতো না? তবলিগি এরা গাইল্লায় নি? মাতো না? কিন্তু এরা মারে, রক্তে রঞ্জিত করছে এই টঙ্গীর ময়দানরে। আলিম উলামারে মারছে, ছাত্ররারে মারছে, তবলিগি এরারে মারছে। যারা মারে, এরা তবলিগি না, বরং এরা সন্ত্রাসী। তবলিগি না সন্ত্রাসী? কও না জোরে, আরো জোরে কও না। সুতরাং বর্তমানে যে তবলিগ অইতাছে, ইটা অইলো সঠিক ইজতেমা। পরবর্তীতে যে ইজতেমা অইবো, ইটা সঠিক ইজতেমা না, ইটা তবলিগি ইজতেমা না, ইটা তারার দলীয় ইজতেমা। ইটা অইলো সাদপন্থীরার ইজতেমা। যে সাদপন্থীরার বিশ্বাস, যারা বেতন লয়, ইটা বেশ্যার নারীর পয়সার থাকি আরো জঘন্যতম হারাম। ইমামতি করিয়া বেতন নিলে বেশ্যার নারীর পয়সার চেয়ে জঘন্যতম হারাম। মাদ্রাসাত পড়াইয়া বেতন নিলে বেশ্যার নারীর পয়সার চেয়ে জঘন্যতম হারাম। কোরআন শরীফ শিখাইয়া পয়সা নিলে বেশ্যার নারীর পয়সার চেয়ে জঘন্যতম হারাম। নমাজ পড়ে কার পিছে? মাতো না? কুন ইমাম আছে আনা বেতনে নমাজ পড়ায়? কুন মাদ্রাসা আছে আনা বেতনে নমাজ পড়ায়? কুন মক্তব আছে যেখানো আনা বেতনে নমাজ পড়ায়? তা অইলে যারা বেতন নেয় তারা হারাম খাইলো, যারা বেতন দেয় তারা হারাম দিলো, এরার পিছে যারা নমাজ পড়ে এরার নমাজও অইযিবো হারাম। তা অইলে তারা কুন মসজিদো নমাজ পড়ে? মক্কার ইমামে বেতন নেইন না, নেইন না? এরা মক্কা শরীফ গিয়া নমাজ পড়ার অধিকার নাই। বুঝো না কথা? মদিনার ইমাম আমরার দেশের প্রেসিডেন্টের বেতনের চেয়েও তার বেতন, কও না? এরা মদিনাত গিয়াও ইমামের পিছে নমাজ পড়ার কুনু অধিকার, কও না, নাই। তাবলিগি জমাতো যারা কোরআন শরীফ জানে না, তারারে কোরআন শরীফ হিকানি অয় না, অয় না? মাতো না? ভাসমান মাদ্রাসা, ভাসমান মাদ্রাসা। হযরত জি ইলিয়াস রহমতুল্লাহ আলাইহি, ইউসুফ রহমতুল্লাহ আলাইহির রাইখা যাওয়া আমানত, ইটা ভাসমান মাদ্রাসা। যারা কোরআন পড়া জানে না, কোরআন শিখিলায়, যারা নমাজ জানে না, নমাজ শিখিলায়, যারা ওযু জানে না, তারা ওযু শিখিলায়, শিখে না, শিখে না? মাতো না? শিখে। এই কোরআন শরীফ হকলে বুঝে নি? মাতো না? সবে বুঝে। আপনারাও বুঝইন? আপনারার বাপে নি বুঝইন? দাদায়? আমার চাচায়? কোরআন শরীফ বুঝা বড় কঠিন ব্যাপার। কোরআন শরীফ বুঝিয়া পড়লেও সওয়াব, না বুঝিয়া পড়লেও? কও না। সুবহানাল্লাহ, খালি সওয়াব না। إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون। সকরাতো যে পড়ি গেছে, তার দ্বারা যদি কেউ কোরআন শরীফ তিলাওয়াত করে, ওই কোরআন শরীফের তিলাওয়াতের আওয়াজ তার কানে যে মুহূর্তে পৌঁছবো, তার ইমান শক্ত অই যাইবো, ওই সকরাতের কঠিন আযাবরে আল্লায় জান্নাতের আরাম দিয়া বদলাই দিবা। হে বুঝে নি? মাতো না, বুঝে না। কোরআন শরীফ বুঝিয়া পড়লেও সওয়াব, না বুঝিয়া পড়লেও সওয়াব। মৌলানা সাদ সাবে কইন, না বুঝিয়া পড়লে কবিরা গুনাহ। নবীয়ে কইন সওয়াব, তাইন কইন কবিরা, কও না, গুনাহ। তো ইটা একটা বিরাট একটা দল অই গেছে গিয়া, ইটা অইলো তারার দল, ইটা তবলিগি জমাত না। সুতরাং ই জমাতের ইজতেমার লাগি আপনারা দোয়া করতা। আমরা যাইতাম পারছি না, সুবিধা অসুবিধায় যাইতাম পারছি না, দোয়াও কি করতাম পারি না? তারার লাগি দোয়া করতা, সবার লাগি দোয়া করুক। আলহামদুলিল্লাহ। الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله، لقد جاءت رسل ربنا بالحق. اللهم صل على جميع الأنبياء والمرسلين، اللهم صل على خاتم النبيين وعلى آله وأصحابه الطاهرين وأزواجه أمهات المؤمنين وأهل بيته وعترته الطيبين. اللهم اغفر لنا ولوالدينا، اللهم اغفر لنا ولأساتذتنا ولتلامذتنا، اللهم اغفر لنا ولأئمتنا الكرام، اللهم اغفر لنا ولجميع المسلمين والمسلمات والمؤمنين والمؤمنات الأحياء منهم والأموات، إنك سميع قريب مجيب للدعوات يا رب العالمين. اللهم إنا نعوذ بك من سوء الحال وسوء القال، سوء العلم وسوء العمل، سوء الحياة وسوء الممات وسوء القضاء وشماتة الأعداء. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. آمين برحمتك يا أرحم الراحمين.